ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาสังฆะ ต้านเจ้าอาวาส ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสายของวัดวาอารามของบ้านต่างๆ หื้อญาติโยมศรัทธาได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ทิตะสิปโป ตลอดจ๋นหลายๆ เฟซบุ๊กตี้เป๋นญาติธรรมในรายก๋าน ได้ฟังแล้วก็ได้กดแชร์ กดไลก์ ส่งต่อๆ กั๋นไป เปื้อหื้อญาติธรรมได้สดับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ แล้วก็แล้วแชร์ได้กดแชร์ ไลก์ อาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะสาระปื้นบ้านปื้นเมือง ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกท่านตี้ได้กดแชร์กดไลก์กั๋น ปากั๋นวันนี้เป๋นวันพระ เป๋นวันศีล ก๋าลเวลาวันเวลาล่วงเลยผ่านป๊นโดยความรวดเร็วว่องไว จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน คลาดเคลื่อนไปโดยบ่นิ่ง บ่อยู่ดาย บ่รอใผ วันเวลาผ่านป๊นบ่ได้รอใผสักคน บ่ใจ้ว่า เออ รอคนนั้น รอคนนี้ ไม่มีวัน กำว่ารอไปของเปิ้นเรื่อยๆ เพราะฉะนั้นเฮาต้านตังหลายจะต้องตวยต๋ามก๋าลเวลาหื้อตัน ตื่นเจ๊ามาก็กึ๊ดพิจารณา ตลอดจ๋นตรวจตราตรวจสอบในรอบวันตี้ผ่านมา มีอะหยังอันใดตี้มันขาดตกบกพร่อง ก็เสริมเติมหื้อมันดีขึ้น อันไหนตี้มันดีแล้วก็เสริมเพิ่มเติมดีขึ้นไปเรื่อยๆ วันนี้เป๋นวันพระวันศีล ตางรายก๋านตี้ได้จัดมาโดยตลอดเมื่อวันพระวันศีลมาเถิง ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้เจิญจวนสาธุชนญาติโยมตังหลาย เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระ สมาทานศีล และฟังพระธรรมเตสนาเป๋นลำดับไป โอกาสบัดนี้ ใผตี้ได้เตรียมขันหรือว่าพานดอกไม้ธูปเตียนไว้ ก็จัดเตรียมหื้อเรียบร้อย แล้วก็ดังตี้ได้บอกมาโดยตลอดว่า วันพระวันศีล ถ้าเป๋นไปได้เจิญจวนพุทธศาสนิกชนทุกท่าน ได้นุ่งขาว ห่มขาว อันเป๋นสีของความบริสุทธิ์ผุดผ่อง และผ่อหื้อเป๋นระเบียบเรียบร้อย ตี้สำคัญก็เป๋นก๋านประกาศหื้อจาวโลกได้ฮู้ได้ทราบว่าเฮาเป๋นพุทธศาสนิกชน ทุกวันพระ ทุกวันศีล บ่ว่าจะเป๋นศีลน้อยศีลใหญ่ ถ้าเป๋นไปได้ อี่ป้ออี่แม่ ญาติโยมศรัทธา ลูกหลานต้านเต้า เยาวชนคนดี ใส่ชุดขาว นุ่งขาวห่มขาว ก็จะได้เป๋นระเบียบเรียบร้อย ดูแล้วสวยสดงดงาม ก้อยๆ ฝึกกั๋นไป เมินไป เมินไป มันก็จะชิน แล้วก็จะทำหื้อฮู้ว่า โอ้ เมื่อเถิงวันพระวันศีลนี่ ประเทศไทยเฮาหรือทั่วโลก ตี้นับถือพระพุทธศาสนา ปากั๋นนุ่งขาวห่มขาว แล้วลองหลับต๋าจินตนาก๋ารว่าภาพนั้นมันจะประทับใจ๋เต้าใด อันนี้ตุ๊ลุงได้เจิญจวนและรณรงค์มาโดยตลอดเน่อ วันพระวันศีลเตรียมขันข้าวตอกดอกไม้ ถ้าไปวัดได้ก็ไปวัดไปวา ไปใส่ขันข้าวตอกดอกไม้ ส่งซ้าข้าวซ้าบาตร ทำบุญตักบาตร ประพฤติวัตรปฏิบัติธรรม ไปบ่ได้ก็อยู่บ้านอยู่จอง นบไหว้สาเอาเน่อ โอกาสบัดนี้เจิญทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้าพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สะการะนะ พุทธัง อภิปูชยามะ อิมินา สะการะนะ ธัมมัง อภิปูชยามะ อิมินา สะการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตโร ปุริสธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภควาติ สวากขาโต ภควตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภควโต สาวกสังโฆ อุชุปะฏิปันโน ภควโต สาวกสังโฆ ญาณปะฏิปันโน ภควโต สาวกสังโฆ สามีจิปะฏิปันโน ภควโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภควโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม จุ่มอกเย็นใจ๋แล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋ สมาตานฮับศีลเน่อ มะยัง ภันเต ติสะระเณนะ สหะ ปัญจะสีเลนิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สหะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สรณัง คัจฉามิ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ภุมมา จะ โลกาธิปะติ สะหัมปะติ กัณฑัสสะลิง อันทิวะรัง อัญญา จะทา สันติทา สัตตะปะราชะกะชาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้เรียบร้อย ก็ขอความเจริญสุขในธรรมจงมีแก่ศรัทธาป้อแม่ปี้น้องนักศีลนักบุญตังหลาย สำหรับในวันนี้ก็เป๋นวาระโอกาสพิเศษ เนื่องในโอกาสเทศกาล 12 เป็ง ตางปื้นบ้านล้านนาของเฮานั่นก็จะนิยมทำบุพเปตพลี คือก๋านทำบุญอุทิศหื้อแก่เปรต หรือว่าญาติปี้น้องตี้ล่วงลับดับขันธ์วายชนม์ไป ซึ่งเฮามีความเจื้อกั๋นว่าในเดือน 12 เป็งนี่ ตางเมืองเหนือล้านนาของเฮาก็จะทำบัตรพลียกรรม ตานขันข้าวขันป๋า ตานทราย ตานแตน ตานอุทิศส่วนบุญส่วนกุศลไปหื้อผู้ไปแล้วบ่มา บ่ว่าจะเป๋นญาติกาวงศาปี้น้องตังหลายตังปวง หรือว่าเป๋นก๋านอุทิศหื้อแก่เปรต ตี้หาญาติปี้น้องหาครัวกิ๋นครัวตานบ่ได้ ซึ่งเกี่ยวข้องสัมพันธ์กั๋นในอดีตจาติ ปัจจุบันนี้ก็ดีนะ ได้มาเป๋นกู้กรรมกู้เวรตี้เฮาฮู้กั๋น คือว่าเป๋นเจ้ากรรมนายเวรกั๋นนั่นน่ะ เพราะฉะนั้นในวัน 12 เป็ง ต๋ามประเพณีตางบ้านเฮานั่นก็เปิ้นหื้อทำบุญอุทิศส่วนบุญส่วนกุศล ไปหื้อบรรพบุรุษผู้ล่วงลับดับขันธ์วายชนม์ไป และก็หื้อปู๋จาธรรมเตสนากั๋นนึ่ง จื้อว่าธรรมเปตพลี มาเตสน์เตสนาเพื่ออุทิศส่วนบุญส่วนกุศล ไปหื้อผู้ล่วงลับดับขันธ์วายชนม์เป๋นลำดับโอกาสต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข ภะคะวา ราชะคะเห วิหะระติ เวฬุวะเน นิสสายะ สัตถา อิมัง ธัมมะเตสะนัง อาหาริตั๋ว พิมพิสารัง อะละภะติ ราชา จินเตสี มาตาปิตาจะ ญาตกา ไมหัง กาลากาตานิ กุสลาธัมมานิ ญาติเปตา สาธโว ดูราสะปุริสะตังหลาย จุ่งตั้งโสตาผสาทหูดาฟังยังรสธรรมเตสนาแห่งพระปุทธเจ้า อันจื้อว่าเปตพลี ดังเฮาจักวิสัชนาไปไปนานี้แด่เต๊อะ อตีเตกาเล ปางเมื่อพระพุทธเจ้าแห่งเฮายังละสถิตสำราญยังอยู่ในแก้วกู่เวฬุวนาราม อันเป๋นตี้โผดเมตตาธรรมเตสนาแก่ปัณณสัตว์ตังหลาย ยามนั้นนะพญาพิมพิสารก็ยังสำราญอยู่ในห้องผาสาทแห่งต๋นรัตติยา ในก๋างคืนจักดาไกลลงมาแล้ว พญาเจ้าพิมพิสารนะก็มาจิตตนาหายังญาติกาวงศามาตาปิตาปี้น้อง อันได้ตกไปสู่ห้องนอบาย หรือว่าเขาตังหลายไปเมือเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ และจักได้เสวยยังตุ๊กข์และสุขก็บ่อาจจักฮู้ไปได้ พญาพิมพิสารกิตนาในใจ๋ต๋นว่า บ่มีปกนาคละผู้ใดอาสมาตะฮู้ได้ พระบาทไท้สัพพัญญูเต้าอั้น จึงจักแก้ยังความสะหลังสันเตหะอันสงสัยแก่คนและเตวดาตังหลาย ก๋านนะพญาพิมพิสารกึ๊ดนะคะนิงใจ๋ดังอั้นแล้ว จึงมีราชญาหื้อเสนาอามาตย์ จัดแจ๋งแต่งดายังข้าวน้ำโภชนาอาหาร พร้อมโดยปริวารอันมาก สละเด็จเข้าไปสู่อาวาสเวฬุวันอันเป๋นตี้สำหาน แห่งพระตาสะปนต๋นญาณแล้ว ก็ยกมือสานขาบไหว้วันตาว่า ภันเต ภะคะวา ข้าแด่พระปุทธเจ้า ต๋นตะลงกุณอนันตาหาตี้สุดนะบ่ได้ ข้าบาทไท้ขอปุจฉาถามอันว่า ปุคคละผู้ใด มีใจ๋ใสศรัทธายังเจื้อในกุณแก้วตังสาม อันได้หื้อตานข้าวน้ำโภชนาอาหารถวายเป๋นตาน แก่ฝูงเปรตอันได้ฮับตุ๊กขเวทนาในสำนักปรายิกาภพนาไปนา อันเป๋นจื้อว่าปุคคละผู้นั้น อันมีความกตัญญูกตเวทิตา ถูกต๋ามแบบเบาจาฮีตประเวณีโบราณ อันโพธิสัตว์เจ้าตังหลาย กระตำมาแต่ก่อนนะ กระตำอุทิศส่วนบุญไปหายังปิตามารดาป้อแม่ครูบาอาจ๋ารย์ อันได้สืบแตนยังเข้าของสัมปัตติ ไฮ่นากามเขต ในเมื่ออยู่เมียงคนได้จื้อว่าปุคคละผู้นั้นเป๋นผู้มีผญาอันนักปราชญ์หากยกย่องว่าเป๋นผู้มีความกตัญญูตา ต ตอบแตนบุญคุณป้อแม่ อันเขาเจ้าเหล่านั้นหื้อได้ป๊นจากตุ๊กข์ หื้อได้เถิงสุข จงปากั๋นตกแต่ง ยังจตุปัจจัยตังสี่ มีผ้าจีวราภิกขาหารมาถวายเป๋นตานแก่พระสังฆเจ้า มีพระปุทธเจ้าเป๋นประธาน ก็หากจักมีผลานิสงส์มากนักจะแล ดูรามหาราชเจ้า กั๋นเถิงเดือนสารัตะ เดือน 12 มาไขว่ฮอด จ่าโยมภิบาลก็ปรงอนุญาตป่อยสัตว์นรกหื้อได้มาผ่อยังฝูงหมู่ลูกหลาน ป้อแม่ปี้น้อง ครูบาอาจ๋ารย์ สามิกาลูกเต้า อันอยู่เมืองคนหื้อได้ฮับส่วนกุศล อันเขาตังหลายกั๋นว่า ฝูงเปรตตังหลายขึ้นมาฮอดแล้ว เขาก็ฮีบเซาะแสวงหาฝูงญาติกาละปี้น้อง อันอยู่แห่งห้องเมืองคน หวังจักได้ฮับส่วนบุญส่วนกุศล ละหื้อต๋นได้ป๊นจากอันเป๋นเปตาวิสัย ส่วนฝูงเปรตตังหลาย อันเป๋นป้อและแม่ปู่ย่าต๋ายาย ก็ฮีบพะผายแล่นไปหาลูกเต้าเหลนหลาน ส่วนเปรตฝูงอันเป๋นลูกเหลนหลาน ก็แล่นไปเซาะหายังปิต๋ามารดา ป้อแม่ปู่ย่าต๋ายายแห่งใผมัน สอดเซาะไปตั๋วเขตห้อง ผู้เป๋นน้องก็แล่นไปหาปี้ ผู้เป๋นปี้ก็แล่นไปหาน้อง ตั๋วเขตห้องเกหา ส่วนเปรตผู้เป๋นสามิกา ก็แล่นไปหาภริยาเมียเก่า ส่วนเมียนั้นเล่าก็แล่นไปหาผัว หกแล่นเซาะหาต๋ามเกหา และก๋องน้อยใหญ่ ภาพเลียบไขว่ไปมาในวัดวาอาราม นากุฏิวิหารและโบสถ์ เปื้อจักทาฮับเอาของตาน อันลูกหลานปั๋นยื่นหื้อบางพ่อง ก็ไปสำแดงหื้อหันตั๋วต๋น บางพ่องนะก็เข้านิมิตกำฝัน ของฝูงหมู่อันอยู่เมืองคน กั๋นว่าฝูงเปรตตังหลาย ได้กฎหมายลายเจื้อเขา ละก็เจิญสู้ยินดีได้ฮับตานนา เปตาภีเขาเหล่านั้นนะก็อนุโมตนาตาน หื้อลูกหลานได้อยู่ดีมีสุข หื้อมีโจคมีลาภาสาก๋านป๊นจากภัยยากังวล อนตราย หื้อได้มั่งมูลตุ้นเต้า มีข้าวมีของ มีเงินทองของกิ๋น ก็อย่าได้หมดจกนะ ก็อย่าได้เสี้ยง หื้อมีอายุมั่นยืนยาวจะแล ปานดังฝูงเปรตลางพ่องนะก็จ๋ากั๋นว่า หมู่ตูข้าตังหลายได้ฮับแล้วว่าอั้น ส่วนฝูงเปรตตี้ยังบ่ได้ฮับส่วนบุญ ก็มามีความเววนฮ้อนใจ๋ละว่าจักกระตำสันใด จักมีใผทำบุญมาหื้อ บ่โจ้ปอจวนจักดา เถิงเวลาหมดเขต เหตุว่ากรรมปายหลังมากรรมบังเกิดเกิ่ง บ่หื้อหันยังหมู่ปี้น้องไปทำบุญหา ลวดได้ต้องตุ๊กขเวทนาอดอยาก หากหาตี้เปิ้งบ่ได้ เหตุบ่ได้ทำบุญเมื่อยังคน บ่ได้ทำบุญกุศลใส่ข้าวบาตรหยาดน้ำหมายตาน บ่ได้ฮักษาศีลฟังธรรมอยู่โดยความประมาทลาสา บ่ได้บวชก้ำจูศาสนาพระเจ้า บ่ได้ยกเอาลูกเต้าเหลนหลานมาบวช เหตุนั้นจึงลวดได้มาเป๋นเปรตตุ๊กขเวทนา ฝูงปิตามารดาบ่ได้กึ๊ดเถิงฮอด เมื่อเขาต๋ายลาตอดสัมปราติเข้าของสืบแตนมา ก็ซ้ำเป๋นคนปาลาบาปใบ้ ฮับเข้าของเฮาไว้ บ่ได้กระตำบุญ สัพเพสัตตา อันว่าสัตว์ตังหลายก็จะจ๋มซ้ำ ฝูงอันได้ฮ่วมอยู่สร้างยังคน บ่เกยได้ทำบุญหาสักเตื้อ บ่มีใจ๋ใฝ่เอื้อกึ๊ดเถิงเติงหา ผู้หาผญาปัญญาบ่ได้ละบ่กิ๋นบ่ตาน เปรตตังหลายตี้บ่ได้หันญาติกาวงศา ปี้น้องเขาก็จ๋มซ้ำนานา ว่าหาตี้เปิ้งตี้อาศัยบ่ได้ ลูกเต้าตังหลายเหย เมื่อกูอยู่ในโลกลาสงสาร ไฮ่นากามาเขต พระเตศอาวาสสันฐาน ตี้ไฮ่ตี้นาป่าตั้งบ้านกว้างจ้องนอน กำป้อได้สั่งได้สอน จื้อไว้หิหามาไว้ทรัพย์สินนานา ก็เปื้อว่ากูต๋ายไปแล้ว หวังหื้อลูกเต้าได้สืบตี๋นแตนมือ บัดนี้สูเจ้าตังหลายได้กิ๋นได้อยู่สร้างสุขสำราญป๊อย บ่นึกเถิงบุญตานแก่ป้อแก่แม่ บัดนี้บ่ได้มาเผื่อแผ่เมตตา มาสนุกสวนเสเฮฮา วันศีลวันธรรม บ่เกยกระตำบุญหื้อตานหยาดน้ำไปหาป้อหาแม่ บ่ได้เผื่อแผ่เมตตา โอ้ย หนอลูกเต้ากูนี้ ยามเมื่ออยู่ในโลก มีตุ๊กข์มีสุข มีเศร้ามีโศก สูนกั๋นกูนี้ บ่หื้อลูกเต้าได้ลำบาก ยามว่าอยู่ในอุทรต้องใส่กูนี้ ก็ตกยากไร้ปอผ้าหมันอดอาหารกั๋นอยากแสนลำบากหลายประก๋าน ยามเมื่อประมาณสูเจ้าตุ๊กข์ไม่เอาอินทรีย์ จะกิ๋นของใดมีเกยมักของใด เกยฮักเกยแต่งนะเกยยองก็ป้อย บ่มีใจ๋ฮักแป๋งเต้า ลูกเต้าอยู่ในห้องอุทร ยามเกิดสูเจ้าละป้อแม่สองเฒ่านะ บ่เกยปัดพราก บ่หื้อลำบากก๋ายา เลี้ยงเจ้ามาตั้งแต่เป๋นเด็กแดงแดง ปอกออมเอาผ้ามาตอมก๋วย จะจาของได้หิหามา จิ๊นก็ปามา ป๋าก็ปามา ตอนฮ้อนก็หื้อได้อาบ อยากก็หื้อได้กิ๋น ย่างแตวดินอุ้มหอบเปาะไว้ บ่กั๋วลูกเต้าได้เจ็บป่วยไข้อินทรีย์ สอนเจ้าอู้เจ้าปาก ฉลาดฉเลียว สอนย่างสอนเตียวร้อยอันปานเจื้อ ลูกเป๋นหน่อเนื้อใส่ใจ๋ จะไปตี้ไหนละก็เกิดเถิงเติงหา เจ้าเติบใหญ่ขึ้นมา มีก๋านศึกษาแก่กล้า มีผัวเมียฮ่วมข้างจ้องนอน ป้อยมาลืมก่อนตี้อยู่ อู่เกยอยู่เกหา บัดนี้ป้อยมาลาปิตามารดาของเจ้า ต๋ามกำนาโบราณบ่าเก่าว่าไว้ว่า หลงตั๋วลืมก๋าย หลงต๋ายลืมแก่ หลงผัวหลงเมีย ลืมป้อลืมแม่แลนา หลงสุราน้ำเหล้าละมาลืมกำคนเฒ่าสอนปั๋น โอหลงยังกำสอนบ่ได้จี้จ้องกับตน บัดนี้สูเจ้าอยู่เป๋นดีมีห้าง คือว่าบ้านเกหาไฮ่นาน้อยใหญ่ ได้กิ๋นข้าวเต๋มไต้ไส้เต๋มปุ๋มแล้ว หื้อได้นึกเถิงยังบุญคุณป้อแม่ตี้ได้เผื่อแผ่เมตตา หมู่เปรตตังหลายก็มาเจียรจ๋าปากตานละว่า กูเข้าบ้านนะบ่หันลูกเต้า แล้วสูเจ้าได้ของกิ๋นครัวตานก็จะเรือลางพ่องเถิด ตื้อไว้มันแบกเป๊อะเมียดมันเอาไปนะว่า ลูกกูมีหลายเกิดกิ๋นตานไปหา ส่วนว่าตั๋วกูนี้จา อนาถาลำบากตุ๊กข์ยาก วิบากนี้มาเลี้ยงปุตตาลูกเต้านะ บ่ได้กึ๊ดเถิงบุญคุณสองเจ้าป้อแม่สองข้า บัดนี้วัตถุตานาเครื่องยองเสื้อผ้าตี้เกยแต่งต้องยอต๋นนะ วันนี้มาแก้มฝนปูดขาด ปะต๋ามหนาบบ่ได้อาลัย เสื้อผ้าครัวใหม่ป้อแม่บ่เกยได้ใจ๊นักหนา พระลาขีลาหารน้อยใหญ่ ตี้ป้อแม่เกยมักเลี้ยงใส่อินทรีย์ บัดนี้สุมาสัวตอดละตุ้มละหา หมู่เปรตตังหลายก็ปริเวทนาร่ำไห้อยู่บ่น้อย ศรัทธาตังหลาย อันว่าพระพุทธเจ้าได้เตสนาขีญาว่าไว้ ก็ย่อมเป๋นไม้ไต้สองโลกนำตาง เมื่อนั้นนะหมู่เปรตตังหลายก็ได้ฮับส่วนบุญส่วนกุศลนี้แล้ว ใจ๋ผ่องแผ้วยินดี ก๋ายเป๋นเตวดาสลีจ้อยโจก ป๊นตุ๊กข์โศกวิบากกังวล ได้เอาตั๋วต๋นไปเกิดในจั๊นฟ้าเลิศเกษมศรีแลนา อันว่าบุญกุศลตังหลายตี้ศรัทธาเจ้าข้าได้ปู๋จาธรรมเตสนาดวงผาเสริฐกั๋นนี้ จื้อว่าปุพพเปตพลี ต๋ามจาฮีตปาเวณีเดือน 12 ปี๋ใน มีเตื้อมนุษย์สาปี อันว่าปุคคละผู้มีผญาปัญญา ศรัทธายังเจื้อในกุณแก้วตังสามประก๋าน ปากั๋นกระตำบุญหื้อตานบ่ขาด อุทิศหยาดน้ำไปหา กั๋นได้อนุโมตนาแล้ว ขอจงหื้อเกิดจั๊นฟ้าเมืองแก้ว เป๋นดังเกิ๋นเงินเกิ๋นคำ ก๋ายเคินจั๊นฟ้าอัสสา เป๋นดังม้าแก้วตั๋วนึ่ง จื้อว่าอาจะไนปาทะไลละ ปัจจัยเข้าห่อละ มะกะญาญาณแก้วกว้างต่อ เนรปานสุวรรณาปะลังนะกะโต ขอหื้อเป๋นแผ่นแป้นนะกะดานคำอันใหญ่ ไปฮับขว้างไขว่ประตู๋อบายตังสี่ อย่าได้ฮู้ได้หันได้ต้อง อัฏฐลักขณะแปดแห่ง อย่าได้ตกแต่งต๋นตั๋ว คือว่าปจันตาโจ อโลปาโจ อสาญิโก วิสาลังโก เปโต วิริโย มิจฉาทิฏฐิโก ติรัจฉาจโต ตี้ใดตี้นึ่งดังอั้นนาก็ดี ขอหื้อได้ไปเกิดเกษมศรีจ้อยโจทย์เลิศแล้ว อันพระศาสนาแก้วจักบังเกิด พุทโธอุปปันโน ธัมโมอุปปันโน สังโฆอุปปันโน ในระหว่างทนตี้เมืองเตศ ตี้วิเศษลือจา ขอหื้อได้ปบปุทธศาสนาอันศักดิ์สวาท หื้อได้ปบพุทธบาทตี้คนยาม หื้อได้ตะลงศีลธรรมจ๋ำโอวาท หื้อได้เป๋นเจ้าธนจาติฆะปัญญา หื้อได้มีผญาปัญญาองอาจ สลาดฮู้ยังธรรมกำสอนแห่งพระพุทธเจ้า 84,000 ขันธ์นั้นแด่เต๊อะ ขอดวงวิญญาณ เจ้าข้าตังหลาย บัดนี้มนุษย์สาหญิงจายได้ปู๋จาธรรม ยังบุพพาเปตาพลี ในวันนี้ หื้อดวงวิญญาณต้านเจ้า หื้อได้คุกเข่าวันตี้อัญจุลีน้อมไหว้ แล้วหื้อได้สุขใจ๋เจิญหน้าเจยบานแด่เต๊อะ ปุพพาเปตาพลีกาถา นิฏฐิตัง นะ ขิยา สัง ละวนา วิเศษจา ห้องเหตุธรรมเตสนา อานิสงส์แห่งก๋านปู๋จาฟังธรรมบุพพาเปตาพลี 12 เป๋ง ก็บังคมสมเด็จเสร็จแล้ว เต้านี้ก่อนแล ก็จบลงไปในเนื้อหาสาระธรรมเรื่องบุพพาเปตาพลี งานตานหื้อเปรตเดือน 12 เป๋งนะ วันนี้เป๋นวันป่อยผีป่อยเปรตเด้อ เปรตผีตังหลายตี้เฮาได้อุทิศส่วนบุญส่วนกุศลไปหื้อ เขาจะได้มาฮับส่วนบุญส่วนกุศลในวันนี้ ปี้น้องศรัทธาก็ได้ทำบุญตักบาตรหยาดน้ำหื้อตาน ฮักษาศีล บำเพ็งภาวนา แต่ในเนื้อหาสาระธรรมวันนี้นี่ เปรตตี้สำคัญตี้สุดนั่นก็คือเปรตตี้อยู่ในจิตในใจ๋ของเฮาเนี่ยนะ ตึงวันเนี่ยเฮาเป๋นมนุษย์อะหยัง เป๋นมนุษย์สะเปโต ก็เป๋นมนุษย์เปรต ก็ปากเจ็บปากไหม้ปากสวกนะ ไปโก๋งกิ๋นบ้านกิ๋นเมืองเปิ้น ลักจี้จ้องบองตาง บุบหูตี๋ต๋าเปิ้น อันนี้แหละคือเปรต ถ้ามันอยู่ในจิตในใจ๋นี่ เฮาก็ค่อยป่อยค่อยคลายลงไป ป่อยคลายอารมณ์ตี้มันโขดมันเกลียด ขี้มิ่งขี้ขอย ขี้อิจฉาริษยาพยาบาท เปรตตั๋วเนี่ยมันฝังจิตฝังใจ๋เฮานี่ เมื่อมาเถิงวันนี้ปุ๊บ เฮาก็ป่อยมันออกไปเหีย ว่า เออ ตั้งแต่นี้ไปกูจะบ่ปากเจ็บปากสวกละ อันใดตี้มันอาจจะอารมณ์โมโหโทโสก็ค่อยวางเบาทุเลาลงไปเนาะ เอาละ ในเนื้อหาสาระธรรมนี่ก็ได้มาหื้อปี้น้องศรัทธาได้เข้าอกเข้าใจ๋กั๋น เรื่องเกี่ยวกับวันบุพเปตพลี หรือวันป่อยเปรต 12 เป็ง ซึ่งประเพณีตางเมืองเหนือล้านนาของเฮานั้น เฮานิยมทำกั๋นในเดือนนี้ก็คือ 12 เป็ง แต่ถ้าตางภาคกลางเปิ้นฮ้องว่าบุญเดือน 10 หรือบุญเดือนศาสตร์ บ่ใจ้เฉพาะแต่บ้านเฮาอย่างเดียวน่ะ ปี้น้องศรัทธา ตางอีสาน ภาคกลาง ภาคใต้ เปิ้นทำกั๋นหมด เปิ้นฮ้องว่าบุญกระยาสารท ทำบุญเดือน 10 กั๋น แต่เฮานี่เป๋นเดือน 12 นะ เฮานี่ 12 เป็ง แต่หลักใหญ่ใจ๋ความนั่นก็ได้สาระคือก๋านทำบุญอุทิศหื้อบรรพบุรุษเหมือนกั๋น แต่เฮาทำประเพณีบ่เหมือนกั๋น คือบ้านเฮา 12 เป็ง แต่บ้านของเปิ้นน่ะ 10 เป็งเนาะ คือบุญกระยาสารท ทำไมเฮาตึงมาทำในช่วงนี้ ก็เพราะว่าเดือน 12 เป็งเนี่ยมันเป๋นเดือนสุดท้ายละ เดือน 12 เนี่ย 12 สุดท้าย ปี๋มี 12 เดือนน่ะ มันหมดเดือนนี้แล้วนะ เดี๋ยวเข้าไปหมดเดือน 12 แล้วก็จะเข้าเดือนเกี๋ยงแล้ว ตางภาคกลางเปิ้นฮ้องว่าเดือนอ้ายนะ คือเดือนตี้ 1 แล้วเฮาก็จะเป๋นเดือนยี่ ของเปิ้นก็เดือนยี่เหมือนกั๋น เปิ้นก็ยี่ เฮาก็ยี่เนาะ เฮาจะเป๋นเดือนยี่นะ ของแต๊ของเปิ้นเนี่ยเป๋นเดือน 2 เดือนยี่ของเปิ้นคือเดือน 2 นะ เพราะนั้นก็ในเดือน 12 เป็งตางบ้านเฮา และตางภาคกลางคนใต้นี่เปิ้นจะฮ้องว่าบุญเดือน 10 เป๋นช่วงตี้พืชพันธุ์ธัญญาหารอุดมสมบูรณ์เนาะ บ่ว่าตางเหนือตางภาคกลางของเฮา ข้าวกล้าปิจะสาลีอะหยังนะ ช่วงนี้เป๋นช่วงอุดมสมบูรณ์พืชผักนะ เพราะว่าฝนตกต้องต๋ามฤดูกาล คนโบราณแต่ก่อนเนี่ย เออ สูเหย เมื่อผลหมากหลากไม้ ของคบของกิ๋นเฮาช่วงนี้ก็อุดมสมบูรณ์นะ ไฮ่นาป่าต้างเฮาก็บ่ปอได้ไปผ่อไปจาเต้าใด เพราะว่ามันอยู่ว่างๆ กั๋น เฮาเยียะอย่างดี เฮาก็เลยจัดกั๋นทำบุญอุทิศส่วนกุศลไปหื้อกับป้อกับแม่ กับปี้กับน้องดีกว่า คนตางเหนือเปิ้นก็เลยฮ้องว่า เออ วันนี้เป๋นวันป่อยเปรตป่อยผีเนาะ เฮามาทำบุญในเดือน 12 เป็งดีกว่า อี้นะ คนภาคกลางเปิ้นว่า เออ เฮาทำบุญกระยาสารท เปิ้นเฮาทำบุญข้าวกระยาสารทนะ ศรัทธาเกยกิ๋นก่อ ใผมีลูกตางใต้ตางล่างปู้นน่ะ ข้าวกระยาสารทมันก็มีตี้มันผสมถั่ว ผสมงา ผสมอ้อย เปิ้นเยียะกั๋นเป๋นแว่นเปิ๊บๆ นั่นนะ เอามาหื้อ เอามาแจกจ่ายกั๋น ฮ้องว่าข้าวกระยาสารทนะ แต่ตางบ้านเฮานี่บ่ปอมีเนาะ ข้าวกระยาสารท เฮามีขนมจ๊อก ขนมข้าวต้ม ขนมอย่างเงี้ย อันนี้เลยเป๋นก๋านสืบสานวัฒนธรรมประเพณี แล้วก็เอาเรื่องนิยายธรรมจาดก ในสมัยพุทธกาลเอามาเป๋นธรรม ในเรื่องเล่าหื้อฟังย่อๆ หื้อปี้น้องศรัทธาฟังตะกี้เนาะ ก็เกี่ยวกับเรื่องของพระเจ้าพิมพิสารนะ เมื่อมาเถิงเดือน 10 บุญกระยาสารท หรือว่าเดือน 12 ตางบ้านเฮาเนี่ย เอ๊ะ พระอันเจ้าพิมพิสารเนี่ย สูเหยไปเดี๋ยวเนี่ย ตกโต่งตกนาเฮาก็แล้วกั๋นหมดละนะ เฮาก็บ่มีใผได้เยียะไฮ่เยียะสวนละนะ ก็เลยฮ้องหมู่เสนาอามาตย์ตังหลาย เอ๊ะ เฮาเยียะจะใดดี เฮาก็กึ๊ดเถิงเติงหายังป้อแม่ปี้น้องญาติกาวงศาตี้ได้ต๋ายเก่าเน่าเมินไป เจ็ดเจ้นขกูลเป๋นแดน แสนเจ้นขกูลเป๋นขนาด ตุ๊กข์ไร้เข็ญใจ๋ กั้นข้าวน้ำอยากหุหมู่สูเหย ก็เลย อ่ะ เฮาตกแต่งแป๋งดาข้าวน้ำโภชนะอาหาร ข้าวกล้าปิจะสาลีอะหยังหื้อพร้อมหมดนะ ของคบของกิ๋น อาหารคาวหวาน ผลหมากหลากไม้ เอาเข้าไปถวายพระพุทธเจ้า นี่ เอาเข้าไปถวายพระพุทธเจ้า พุทธเจ้าก็ว่า โอ้ ของกิ๋นของตานตังหลายทั้งหมดทั้งมวลนี่ เฮาก็ถวายหื้อแก่พระสงฆ์องค์เจ้าดีกว่าเนาะ ในเดือน 12 เป็งจะเอี้ยนะ เพราะเป๋นช่วงตี้ว่าอันพญาจายมพิบาลป่อยเปรตป่อยผีลงมาฮับครัวกิ๋นครัวตาน เพราะว่าป้อแม่ญาติกาวงศา อาวอาลูกเต้าเหลนหลานเฮาบ่จีฮู้ บางคนต๋ายห่าต๋ายโหง ต๋ายบ่ดิบบ่ดีก็มี ต๋ายก๋มต๋ายมาน หรือว่าบางคนนี่ก็ ต๋อนยังคนอยู่ขี้ลักขี้จก ติเตียนนินทาด่าป้อด่าแม่ด่าตุ๊ด่าพระ ลักจกของเปิ้น ต๋ายไปเป๋นเปรตเป๋นผี กิ๋นของวัดของวาอย่างเงี้ยนะ เปิ้นมีก๋านมีงานแห่กฐินผ้าป่า ปากั๋นเอาไปกิ๋นกั๋นอย่างตี้เปิ้นว่านะ วัดเกิ่งกรรมก๋านเกิ่งหมู่นี้ต๋ายไปเป๋นเปรตเป๋นผีกะหมด ปี้น้องศรัทธาเฮา หาครัวกิ๋นครัวตานบ่ได้ เวลาใผกิ๋นใผตานหื้อไปหานี่มันบ่ได้ฮับ เพราะอะหยังอะ เพราะว่าวิบากของตั๋วเก่าน่ะ จะกิ๋นก็บ่ได้กิ๋น ก็เปิ้นเอาไปว่าอะหยังนะ ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋นนี่ อยาก ตุ๊เจ้าเปิ้นปั๋นปอนเอาไว้ เปิ้นจะป่อยหื้อมาวันเดียวน่ะ คือเดือน 12 เป็งอันน่ะ หื้อไปกิ๋น พอยังเปิ้นเฮาป่อยเฮาไปผ่ออันญาติปี้น้องเฮาในคอกน่ะจะอันน่ะนะ ต๋อนอยู่บ่ดายนี่ก็บ่ได้กิ๋นหยัง ไปเยียะหยังอ่ะ ก็ไปรอตุ๊กขเวทนา ไปตั๊ก ตอขอกิ๋น กิ๋นลาบแก๋งอ่อมคนนั้นคนนี้พ่องเนาะ ตี้เฮาไปตั๊กตอหมอตั๊กอย่างเอี้ยนะ เนี่ย ปี้น้องศรัทธา เฮาฟังน้ำฟังธรรมแล้วมันก็จะได้ความกึ๊ดความฮู้ ได้สติปั๋ญญาขึ้นมา อย่างบางคนเปิ้นว่า โอ้ กูเฒ่ามาป๋านเนี่ย ก่ำลังหามาได้ยินตุ๊เจ้าอู้เหียเนี่ย ว่า เออ ตี้ว่าผีตอผีตั๊กเนี่ยมันเป๋นผีเปรตผีกะหมู่นี้โล มันกะกิ๋นกะดงอย่างจะเอี้ยนี่นะ มันเป๋นจะเอี้ย ปี้น้องศรัทธา บางครั้งเฮาบ่เข้าใจ๋ละ เด็กละอ่อนมาเดียวเฮาบ่ฮู้นะ เฮาก็ว่ากั๋นเยียะไปต๋ามเก๊าต๋ามประเพณี แต่เก๊ากกงากงุนอะหยังเฮาบ่ฮู้เรื่องฮู้ราว ถ้าเฮาบ่ได้มาฟังน้ำฟังธรรมนี่เฮาก็บ่เข้าใจ๋กั๋น เฮาไปเล่าหื้อเตศน์หื้อละอ่อนฟังได้ก็อย่าว่า โอ้ ตุ๊เจ้านี่เล่าเรื่องอันพิสูจน์บ่ได้นะ เล่าเรื่องงมงายหยังมันก็ว่าไป คนสมัยมาเดียวนะ ปี้น้องศรัทธา มันฆ่ากั๋นต๋ายตึงวันนี้ เพราะมันบ่มีธรรมะในจิตในใจ๋นั่นนะ นี่ เปิ้นก็จะป่อยหื้อมา พระพุทธเจ้าก็ฮับครัวกิ๋นครัวตานแล้วก็ประชุมนุมสงฆ์ ยกขึ้นเป๋นสังฆตาน ถวายแด่พระสงฆ์องค์ข้าเจ้า บางตี้บางตางเปิ้นก็ อ่ะ แม่เดียวเนี่ยของคบของกิ๋นมันมีนัก จะเจาะจงถวายตุ๊เจ้าต๋นใดต๋นนึ่ง ก็บ่ฮู้ว่าจะไปตานหื้อใผตี้ตังใดดี ผ่อตังหน้าก็เป๋นปี้เป๋นน้องกั๋นแต๊ ก็กั๋วเปิ้นว่าหื้อเฮาบ่กิ๋นบ่ตาน เอาจะอี้ดีกว่า แป๋งปี้ แป๋งปี้ม้วนใส่ในบอกไม้หั้น สวาย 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 หั้น ตุ๊เจ้าต๋นใดจก ปากั๋นจก ผ่อต๋นใดได้ก็ไปยกเกณฑ์ต๋นนั้น ก็เลยมีประเพณีตานก๋วยสลากหั้นตั้งแต่หั้นมา นี่ มันพ่วงกั๋นในช่วงตานก๋วยสลากนี่ เปิ้นก็จะตานในเดือน 12 เป็งจะเอี้ยนะ เดือนบุญกระยาศาสตร์จะเอี้ย ป๊นเดือน 12 เป็งไป เปิ้นก็จะเริ่มกิ๋นสลากละ เพราะถือว่าเป๋นก๋านกิ๋นก๋านตาน งานสนุกสนานก๋านอั้น เปิ้นไปว่าหยัง กิ๋นสลากหมากไม้นะ สลากหมากไม้คือสลาก เอาหมากไม้ ผลหมากหลากไม้ ครัวกิ๋นครัวตานอย่างเนี้ย เอามาแป๋งจกสลากกั๋น แจกจ่ายกั๋นไปทั่วบ้านทั่วเมือง ตางเมืองเหนือล้านนาของเฮา อันนี้ก็มาจากบุพเปตพลีเหมือนกั๋น ก๋านเปตพลีนี่เปิ้นเปตพลีหื้อเปรตนะ บางคนก็ว่า โอ้ ปี้น้องเฮาจะได้ต๋ายไปเป๋นเปรต เฮาจะฮู้กับเขา เฮาจะได้ห่อข้าวไปตวยผ่อ บางครั้งบางทีเฮาบุญวิบากของใผของมัน จาติก่อนเก่าปางหลัง อย่างเช่น บางครั้งบางทีจาตินี้ทำบุญ แต่บางคนยังได้ไปต๋ายเป๋นเปรตอยู่นะ ศรัทธาเฮา เพราะอะหยัง บุญตี้ตั๋วทำจาตินี้มันยังมีน้อยอยู่ มันบ่ได้ไปลบไปล้างในอดีตจาติตี้ผ่านมา เฮาบ่อาจจะฮู้ได้ว่าใผไปต๋ายเป๋นเปรตบ่เป๋นเปรต แต่มันจะเป๋นเปรตเป๋นผี เป๋นอะหยัง ผีสางมะลังดงอะหยังจะใดก็จ้างเต๊อะ ปี้น้องศรัทธา จะได้ไปผุดไปเกิดไปงอกตี้ไหนก็ต๋ามเต๊อะ มันอีกอย่างนึ่ง มันก็เป๋นก๋านสร้างจิตวิทยาหื้อหมู่เฮาเนี่ยได้ระลึกนึกเถิงก๋านทำบุญ เป๋นก๋านแสดงออกซึ่งความกตัญญูและกตเวทิตา นึกเถิงยังคุณป้อคุณแม่นะ นึกเถิงยังคุณแก้วตังสามประก๋าน ปากั๋นไปกิ๋นไปตาน หยาดน้ำทำบุญใส่บาตร เป๋นก๋านสงเคราะห์ปัจจัยสี่แก่ตุ๊พระวัดเฮาโตยนะ อย่างบางตี้บางตางนี่ โอ้ เปิ้นตานกั๋นนักกั๋นหลายแต๊ ปี้น้องศรัทธา ตานทรายตานแตน เก็บหลังคาในสำรับสองสำรับตานกั๋น เฮาก็อาศัยในช่วงเนี้ย เฮาก็จะได้จตุปัจจัยไทยทานเนี่ย เอามาไว้บำรุงศาสนา ก้าน้ำก้าไฟก้าพระสงฆ์องค์เจ้า ตึงวันนี้พระสงฆ์องค์เจ้ามีนัก เจ้าอาวาสเปิ้นก็จะได้กิ๋นเงินจีเงินเดือนเป๋นหมื่นเป๋นแสนอะหยังอะนะ เลี้ยงลูกโฟ้โฟ้ มันลูกคอกปลาลิมมันกั๋นนะ เนี่ยจะได้มันจ่างเนี่ยอ๋อ ก็อาศัยเงินกิ๋นเงินตานจากป้อแม่ปี้น้องศรัทธาเนี่ยนะ อย่างตุ๊เจ้ามาเตสน์ออกวิทยุแบบนี้ก็อาศัยปี้น้องศรัทธามากิ๋นมาตานกั๋น เฮาก็เอาจตุปัจจัยส่วนเนี้ยนะ เอาไปสร้างกึ๊ดสร้างห้าง แป๋งอันใดลุอันใดปัง เฮาก็แป๋งหื้อเปิ้น อยู่ของเปิ้นเนาะ บ่ใจ้บ้านเฮานะ เฮาก็อาศัยของเจ้าหมู่เจ้าบ้าน ตุ๊เจ้าก็เหมือนกั๋น จะอี้หมด ปี้น้องศรัทธากู้คู่กู้คน เฮาบ่ต้องไปเซาะว่าจี้จ๊อกมอกแลว่าคนนั้นคนนี้อะนะ หาว่าตุ๊เจ้าอยู่วัดวารวยจะอั้นจะอี้ กรรมก๋านรวยจะอั้นอี้ เฮาบ่ใจ้จะนั้น บ้านตางบ้านเฮานี่ตุ๊เจ้ารวยนี่หายากศรัทธาเฮา เพราะบ้านจะใด บ้านเฮามันก็อยู่กับปี้น้องศรัทธาจาวบ้านจะเอี้ยก่ะ ตกฤดูออกแล้งแห้งไขมา ก็กิ๋นหน่อนางหางไม้ไปจะเอี้ย มันจะได้ร่ำได้รวยอะหยังเหมือนกับเปิ้นอยู่กรุงเทพฯกรุงธันอย่างโป้นเนาะ อันนี้เฮาก็อาศัยว่าปัจจัยตังสี่จะจ้วยสนับสนุนเป๋นทุนก๋านศึกษาหื้อพระสงฆ์องค์ข้าเจ้า อย่างไปผ่อบางวัดบางวา หลวงปู่ครูบา ต้านพระครูอะหยังเปิ้นตั้งก๋องทุนมูลนิธิจ้วยเหลือละอ่อนไป ละอ่อนคนใดตุ๊กข์คนใดยาก นี่ ลูกเต้าเหลนหลานบ่มีตี้ฮ่ำตี้เฮียน ป้อแม่มันต๋ายละ จับขูดหัวเข้าวัดบวชปู๊น ส่งฮ่ำเฮียนกับตุ๊เจ้ากับโรงเรียนปริยัติธรรม เฮียนบาลีนักธรรมปู๊น เออ ไปผ่อเปิ้นไฟไหม้ใต้ลาม หันคนตุ๊กข์คนยากมา ลูกเต้าบ่เลี้ยงบ่ดู ปู๋เสื่อตุ๊เจ้าเนี่ย ปากั๋นฮิฮอมเข้าของ ของกิ๋นของตานตี้ปี้น้องศรัทธามากิ๋นมาตานเนี่ย เฮาก็ไปตานทรายตานแตน ตานหื้อเปิ้นไปกิ๋นไปเต๊อะ ปี้น้องศรัทธา ตุ๊เจ้าตึงวันนี้เฮาก็ถือว่าเป๋นหลักเป๋นขวัญหื้อกับในหมู่บ้านของเฮา บ้านใดบ่มีตุ๊เจ้านี่มันอิดมันลำบาก จะกิ๋นจะตาน เฮียนใหม่หมีผีต๋ายได้ตังไหน ไปเซาะโลกฮับตุ๊เจ้าข่วยบ้านข่วยเมืองเนี่ย มันเซาะหาแล้วมันลำบาก เมื่อมันมีมันอยู่หั้นแล้วก็ฮักษาหื้อมันดีๆ หื้อมันเป๋นแก้วเป๋นแสงกับวัดกับวาเฮาหน่อยนะ ก่อยอู้ก่อยจ๋า บ่ดีฝังจี้ๆ มอๆ กูว่ามึง มึงว่าหื้อกูเตี้ย อันเนี้ย ก๋านทำบุญบุพเปตพลีเนี่ย เป๋นก๋านสงเคราะห์พระภิกษุสามเณรตี้สำคัญตี้สุด เพราะตุ๊เจ้าเฮาก็อาศัยข้าว อาศัยของคบของกิ๋น จตุปัจจัยไทยทานจากปี้น้องศรัทธา ตี้บางตางหื้อตุ๊เจ้าเสียภาษีกี่เงินเดือนนักจะนั้นจะนี่ มันว่าบ่ได้ และมันบ่ใจ้ได้มาผ่อตี้กระถงผงย่ามเปิ้น เนี่ย มัน คนเฮาเนี่ยมันขาหน้าบ่เต้าขาหลัง ปี้น้องศรัทธานะ ลวกแต่ลวกแต๊ ไม้ซ่าล้ำคุ้มนี่มันตึงมี แต่ก๋านกิ๋นก๋านตานใผบ่ได้มาสมบัติชีวิตวัดวาอารามเนี่ย มันก็หาได้ยาก เพราะฉะนั้นคนบ่าเก่าคนโบราณเปิ้นก็เลยหื้อมีประเพณีพิธีกรรมเหล่านี้ อ้าว วัดใดบ่มีตานซ้ายตานแตนในเดือน 12 เป็ง ก็กิ๋นสลาก กิ๋นสลากหมากไม้ไป บ้านวัดใดบ่กิ๋นสลากก็ตานซ้ายในเดือน 12 เป็งไป เนี่ย ฮ้องสลากออกสลากซ้อยเนี่ย เฮาก็ว่ากั๋นไป จะบางตี้บางตางเปิ้นมีบุญมีกุศล เปิ้นก็มีกฐินตานมาตอด มีผ้าป่ามา ก็จ้วยบำรุงเสนาสนะวัดวาอารามในช่วงเนี้ยนะ ในช่วง 12 เป็ง แล้วจะมีหยาดตานเปตพลีแล้วก็กิ๋นข้าวสลาก ข้าวสลากแล้วก็บุญกฐินแหมเนาะ นี่ บุญกฐินแล้วก็ผ้าป่ายี่เป็ง อะหยังก็ว่ากั๋นไป ตานข้าวใหม่ เฮามีประเพณีประจ๋ำเดือนของใผของมัน อันนี้เลยเป๋นความงดงาม ความงาม ความสมัครสมานสามัคคี ความเอาใจ๋ใส่ระหว่างบ้านวัด บ้านกับวัดก็จ้วยกั๋นนะ เปิ้นฮ้องว่าจาใดอ่ะ วัดจะดีมีหลักฐานเพราะบ้านช่วย บ้านจะสวยเพราะมีวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยก็อวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง ถ้าขัดกั๋นเหียพื้นหมด วัดบ่เข้า ตุ๊เจ้าบ่ไหว้ ปู่อาจ๋ารย์บ่ตัดกรรมก๋าน ตุ๊เจ้าเวนตานบ่ตัดตุ๊เจ้า หยังว่าไปจะอันนั้น หยังกำบ่าเก่าเปิ้นว่าไว้นะ เมื่อมันเข้ากั๋น มันขัดกั๋นแล้วก็มันก็อยู่กั๋นได้ยาก ปี้น้องศรัทธา เปิ้นว่าขัดฮั้วขัดฝา ขัดแต๊โดยไม้ ยังใจ๊ก๋านใดไปนาน ขัดใจ๋มนุษย์สุดตี้ผมาญ เคราะห์ฮ้ายมาปานจั่งเจ็บแสบไหม้ นี่ เฮาบ่ดีหื้อมันขัดมันแย่งกั๋นในหมู่บ้านของเฮา เนี่ย เวลานิมนต์ตุ๊เจ้าไปเตสน์ตี้ไหน ตุ๊เจ้าก็จะว่าจะเอี้ยะ เกี่ยวกับความสมัครสมานสามัคคีในชุมชนพ่อง ก๋านดูแลสุขภาพก๋ายสุขภาพใจ๋พ่อง ดูแลผู้สูงอายุไปพ่อง เนี่ย ผ่อบางวัดบางวาเปิ้นตั้งโรงเรียนผู้สูงอายุขึ้นมา เพื่อเอามาฟื้นฟูระดับจิตระดับใจ๋จะเอี้ยะ เพราะสังคมแม่เดียวมันเป๋นสังคมยุคเทคโนโลยี เจริญก้าวหน้าแต๊นะ จะไปเวียงเนี่ยกำเดียว 5 นาที 10 นาทีก็เถิงเวียงปู๊นแล้วนะ เฮาบ่ต้องได้มานั่งล้อขี่งัวขี่ควายไปนะ เฮาใค่เอิ้นหาใผ ลูกเต้าอยู่เมืองนอก อยู่ญี่ปุ่น อยู่หยังปู๊น โทรศัพท์ไปหา อู้กำสามสี่กำก็ได้ยินกั๋นแล้วนะ กิ๋นข้าวกับอะหยังนะ เจ็บเป๋นเย็นโอนคบลิ้นดิ้นต๋ายมา เขาก็ไปสู่โฮงบาล ยาดีหมด ปี้น้องศรัทธา บ่ใจ้มาผลฮากไม้อย่างสมัยตะก่อน เนี่ย ความเจริญมันจะเอี้ยะ แต่ในจิตในใจ๋ของเฮาบ่ได้เจริญไปตวยต๋าม บ่ได้ไปตวยต๋ามมัน ความเจริญทางด้านวัตถุเหล่านั้น จิตใจ๋เฮาเนี่ยยิ่งเจริญเต้าใด จิตใจ๋เฮามันยิ่งต่ำลง ต่ำลง แม่นก่อปี้น้องศรัทธา และเด็กละอ่อนหัวเต้าบ่ากอกเนี่ยนะ มีโทรศัพท์คนเคี่ยง คนเคี่ยง เจริญก่อเจริญ ป้อแม่ติดต่อได้ แต่มันบ่ใจ้ใจ๊ไปในตางตี้ถูก เอาไปเล่นเกมพ่อง โทรศัพท์ นัดกั๋นไปหั้นไปนี่ ไปบุก ไปฆ่า ไปข่มขืนกั๋นเนี่ย มันเจริญแต๊ แต่จิตใจ๋มันระดับมันต่ำ เนี่ย จะได้ว่าคนบ่าเก่าโบราณเปิ้นเลยว่า เออ หื้อสูจัดประเพณีนี่ขึ้นมาเน่อ เพื่อจะได้ระลึกเถิงคุณป้อคุณแม่ คุณพระพุทธพระธรรมพระสงฆ์ หมั่นกิ๋นหมั่นตาน ปาลูกปาหลานเข้าวัดเข้าวา ฮับศีลฟังธรรม ใส่บาตรอะหยังพ่อง จิตใจ๋มันก็ก้อยอ่อนก้อยโยนไป เข้าวัดเข้าวา จิตใจ๋มันก็จะดี บ่ใจ้ว่าเข้าวัดไปอะหยังหั้นสู เนี่ย มันจะมีอะหยังลบบ่ม่วน เข้าวัดกับเข้าผับเข้าบาร์เนี่ยมันก็คนละอย่างกั๋นนะ อันนั้นมันเป๋นก้งขี้เหล้า และอันนี้มันเป๋นตุ๊เจ้าอยู่เตสน์ธรรมเนี่ย มันจะไปหื้อมันม่วนมันงันได้จาใด แต่เฮาฟังเพื่อหื้อระดับจิตระดับใจ๋เฮา เฮาใค่หื้อความสุขตางก๋ายปู๊น ไปแอ่วห้าง แอ่วบิ๊กซี โลตัส แอ่วอะหยังตี้เปิ้นกิ๋นเปิ้นเล่นเปิ้นละลำต๋ำเต้นกั๋นปู๊น อันนั้นความสุขตางก๋ายไป แต่ความสุขตางใจ๋เฮาต้องเข้ามาวัดมาวา เปิ้นเลยแป๋งประเพณีเหล่านี้หื้อขึ้นมา หื้อลูกหื้อหลานเนี่ยได้ตระหนัก และได้ระลึกกึ๊ดเถิงว่า เออ ป้อแม่เฮาล้มหายต๋ายจากไป อย่างตี้เปิ้นว่าในธรรมเนี่ยเนาะ ป้อแม่ปิ๊กมาบ้าน โผมาหาวัดหาวา มาผ่อตุ๊เจ้าเปิ้นปั๋นปอนต๋ามศาลาบาตร ฟังจื้อกูตี้ไหนก็ได้ เซาะหาบ่ปะ พอเปิ้นติ้วขนาดนั้น อะหยังก็ ครัวกิ๋นครัวตานออกวัดไปบุย บุย บุย ขึ้นไปเมืองผี เปิ้นบางคนหาเป๊อะป้อมแป้ลูกเต้าเหลนหลานนัก มาผ่อจับบางกู้อะหยังก็บ่ได้สักอย่าง อ้อย ไปไล่ตักไล่ขอเปิ้นเอา เปิ้นก็บ่หื้อหยัง เปิ้นก็กุ้มกิ๋นของเปิ้น เนี่ย ปี้น้องศรัทธา ต๋ามีหน้ามันผ่อหน้าบ่หัน บุญกิ๋นบุญตานเฮาบ่ฮู้บ่หันจะอี้ ทำไปเต๊อะ ปี้น้องศรัทธา มันก็ย่อมอยู่ดีมีสุขนะ จิตใจ๋เฮามันก็สุขไปโตย ทำแล้วเฮามีความสุขตางใจ๋ของเฮาเนี่ยมันดีละ เออ อิ่มอกอิ่มใจ๋ วันนี้เฮาได้ไปกิ๋นไปตานหื้ออี่ป้ออี่แม่ บรรพบุรุษญาติกาวงศา กึ๊ดเถิงว่าทรัพย์สมบัติตังหลายก่า ตี้เปิ้นเอาละหื้อเฮาเนี่ย ตึงวันเนี่ย กิ๋นอันใส่ไส้ขาบเน่าอินทรีย์ตึงวันเนี่ย เป๋นเพราะอะหยัง ถ้าป้อแม่บ่ไปบุกไปเบิก ไฮ่นาป่าต้างมาหื้อเฮา จะได้ไปมีข้าวเม็ดได้กิ๋นก่าตึงวันนี่ แม่นก่อ เออ มีบ้านมีจองหื้อ มีเฮียนหื้ออยู่ มีอู่หื้อนอน มีหมอนหื้อเติกนี่ สุขสบายหมด ป้อแม่แป๋งไว้หื้อหมด คนเฒ่าแต่ก่อนว่า โอ้ อี่ป้ออี่แม่ตุ๊กข์เหียล้ำเหียเหลือ ยามสุขสบายมาเฒ่าแก่มา ลูกเต้าเหลนหลานก็ได้ดูแลฟูมฟักฮักษา ยามต๋ายมรณา เฮาก็ได้อุทิศส่วนบุญส่วนกุศลไปหื้อ ในเดือน 12 เป็งนี้ ก็ขอหื้อปี้น้องศรัทธาตังหลายได้ระลึกนึกเถิง วันนี้ได้มาฟังธรรมปู๋จาธรรมนี้แล้ว เฮาก็ตั้งกำผาถนา เอา เออ ได้ยินตุ๊เจ้าเปิ้นเตสน์ธรรมจะอี้แล้วก็เตรียมน้ำหยาดเหียนะ ฟังธรรมนี้เสร็จก็หยาดน้ำไปโตย ขอสัจจะอธิษฐาน ห้ามฮิห้ามไฮ้ว่าเอาคนเดียวนะ เฮาใค่ว่ากำใดก็ว่าไปเต๊อะ กำดีๆ นะ ขอหื้อได้ไปฮอดไปเถิงยังญาติกาวงศา ป้อแม่คนนั้นจื้อนั้นจื้อนี้เนี่ย อานิสงส์ตี้ตุ๊เจ้าเตสน์ไปตะกี้นั่นน่ะนะ มันก็จะได้ไปปลดไปป่อยจิตตะดวงวิญญาณของผู้ล่วงลับดับขันธ์วายชนม์ไป บางครั้งบางทีเฮาไปวัดไปวา เปิ้นบ่ได้เตสน์ธรรมก็ดี หรือว่าไปเตสน์กั๋นอู้กั๋นอ่อนเอ็นอ่อนเอ็น คนมันนักเดือน 12 เป็งนี่ เฮามาฟังจะอี้แล้ว เฮาก็ได้อิ่มอกอิ่มใจ๋ตวยกั๋นเนาะ เอาละ สำหรับในวันนี้ก็เอาไว้แต่เพียงเต้าอี้ก่อนเนาะ ฟืนๆ ไฟๆ ไหว้พระไหว้เจ้า หุงข้าวต้มแก๋งละไหว้ก็บ่ดีประมาทละสา เอาละ ต่อไปก็ตั้งใจ๋ฮับปอนเน่อ หยาดน้ำตวย ยะถา วาริวหา ปูรา ปาริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง